ဒီနေ့သာသနာတော်နှစ်2563ခုတရင်ကျော်လာစဉ်14ရက်2019ခုနှစ်ဆယ်လပိုင်း12ရက်12နေ့ညချမ်းခါကာလမှာရန်ကုန်တိုင်းဒေသကြီးလက်ကူမြို့ရှင်မန်တင်ကျေးဝါတစ္ဆာရွှေစီကျောင်းတိုက်တွင်မှာဆင်းရဲခြင်းမှာကြတယ်16ကျင်းမြောက်ရှိပြီ14ကျင်းမြောက်ခொနည်းရတာတရားစခန်းပွဲမှာတရားဘာဝနာများကြိုးစားအားထုတ်ကြဖို့ရောက်ရှိလာကြတဲ့အလုံးသောတရားမှာပေါင်းတရားဟောင်းတို့ကိုဦးဇင်းတို့တရားဘာဝနာများဘယ်လိုကြိုးစားအားထုတ်ကြရမလဲဆိုတဲ့တရားဘာဝနာအားထုတ်ပုံအားထုတ်နည်းကိုပြောရမယ်အခြေပေါ့နော်များသောအားဖြင့် ဦးဇင်းတို့ဒီတရားစခန်းဝဲကိုလာရောက်ပြီးတော့တရားအထုတ်ကြတဲ့ပုံကိုယ်တွေဟာယောဂီအဟောင်းနေပဲများပါတယ်နော်ယောဂီအသက်ကသုံးပုံပုံတပုံလောက်ပဲရှိမယ်လို့ထင်ပါတယ်ပြီးမှအဲ့ဒါကိုတိတိကျကျလေးသိအောင်တော့လုပ်ရအောင်နော်အဲ့လိုဦးဇင်းတို့အကယ်၍များတရားအာမထုတ်ဖူးသေးတဲ့ယောဂီများပါလာခဲ့လို့ရှိရင် ဘလို့အထုတ်ရမလဲဆိုတာကမသိလို့မဖြစ်ဘူးဒါပေမဲ့များသောအားဖြင့်ဒီရိတ်တာဒီစကံပွဲမှာလာရောက်ပြီးတော့အာမထုတ်တော်လည်းပဲတခြားတခြားသောဆရာတော်ဘုရားများတရားစကံပွဲများမှာတွားရောက်ပြီးတော့အထုတ်ဖူးကြတဲ့ပုဂ္ဂိုလ်တွေပဲများမယ်လို့ထင်ပါတယ်နော်အဲ့တော့ဦးဇင်းတို့တရားအထုတ်တယ်ဆိုတာဘာလဲလို့မေးရင်ရိုးရိုးလေးပြောရရင် ကိုယ်အကြောင်းကိုမှန်မှန်ကန်ကန်သိအောင်လုပ်တာလို့ဒီလိုပြောရကိုယ်ဘဝရဲ့အကြောင်းကိုခန္ဓာရဲ့အကြောင်းကိုလောကရဲ့အကြောင်းဖြစ်ပေါ်နေတဲ့သဘာဝတရားတွေရဲ့အကြောင်းကိုမှန်မှန်ကန်ကန်သိအောင်မြင်အောင်ကြိုးစားရအဲ့ဒါကိုတရားအထုတ်တယ်လို့ခေါ်တာပါတရားမတို့ဦးဇင်းတို့တွေဟာဒီဘဝဒီခန္ဓာကြီးနဲ့အတူတူသာနေနေတာသူ့ရဲ့အကြောင်းကိုဘာမှသိပြီးတော့မှန်မှန်ကန်ကန်သိကြမြင်ကြသေးတာမဟုတ် တကယ်စင်စစ်ဘဝဆိုတာဒုက္ခသဘောတွေဖြစ်နေတာလို့တစ္ဆာတရားကိုအမှန်တိုင်တိကျမြင်ရတဲ့ဘုရားတွေဟာတော်တော်ကောင်းကြီးတွေကသူတို့တိကျမြင်ရတဲ့အမှန်တရားကိုအချင်းချင်းထက်ထက်ကြောသွားကြတာမရှိဘူးလားဘဝဆိုတာဒုက္ခသစ္စာလို့ဟုတ်လားဒါပေမဲ့ဦးဇင်းတို့တွေကဘဝဟာဒုက္ခဖြစ်တယ်ဆိုတဲ့အမှန်တရားကိုမသိကြမမြင်ရတဲ့အတွက်ကြောင့်ဒီဒုက္ခဖြစ်နေတဲ့ဘဝကိုပဲနှီးမျိုးစုံနဲ့မက်မောနေက
ဘဝရဲ့ဘဝကိုဒုက္ခလို့မသိတဲ့အတွက်ကြောင့်ဘဝကိုတွေ့တာတယ်မမောတယ်ဖြစ်ခြင်းနဲ့လူခြင်းနဲ့ရခြင်းနဲ့စိတ်ကူးအမျိုးမျိုးနဲ့ဘဝကိုတာရတယ်မမောတယ်အဲ့လိုဘဝရဲ့ပုံမှာမမောတဲ့တာရတဲ့သဘောတွေဖြစ်နေလို့ပဲဒီဒုက္ခတွေကလည်းထပ်ထပ်ပြီးတော့ဖြစ်နေရတာဒါကြောင့်မို့လို့ဘဝရဲ့အကြောင်းကိုမှန်မှန်ကန်ကန်သိမှဘဝရဲ့ပုံမှာမမောမှုဟာတစားတစားနေမယ် မမောမှုနေမှာမမောမှုကြောင့်ဖြစ်တဲ့ဒုက္ခတွေကလည်းနေပါတယ်။ဒါကြောင့်ဘဝဟာဒုက္ခဖြစ်တယ်ဆိုတဲ့အမှန်တရားကိုသိဖို့အတွက်ဦးဇင်းတို့တွေရာတရားဘာဝနာလုပ်ကိုကြိုးစားကြရတယ်။ဒါဒုက္ခကိုသိဖို့ဆိုလို့ရှိရင်အနိစ္စကိုအရင်သိဖို့လိုတယ်။အနိစ္စဆိုတာမတည်မြဲတဲ့သဘောပေါ့နော်။ပို့ပြီးတော့နားလည်လွယ်အောင်ပြောရလို့ရှိရင်အနိစ္စဆိုတာ ဖြစ်เสียအကြောင်းရှိလို့ဖြစ်ဖြစ်လာတဲ့ဒီသဘာဝတရားတွေဟာဖြစ်ပြီးတဲ့နောက်မရှိတော့တဲ့သဘောလေးကိုသိတာမြင်တာနားလည်တာတရားဓမ္မတို့အရှင်တို့ရဲ့ဘဝခန္ဓာမှာဘလို့သဘာဝတရားတွေပဲဖြစ်လာဖြစ်လာမြင်တဲ့သဘောကြားတဲ့သဘောအနံ့ရတဲ့သဘောရတာသိတဲ့သဘောတွေ့ထိတဲ့သဘောတွေ့ကျင်တဲ့သဘောချမ်းသာတဲ့သဘောဆင်းရဲတဲ့သဘောစိတ်တိုင်းကြားတဲ့သဘောစိတ်တိုင်းမကြားတဲ့သဘောဘာတွေပဲဖြစ
pshete. Tawawati yari ya, dikiranga ati ati pshene ka. Edalu pshipshe biye me shiro re tabo, pshipi biyan ile tata pshipyan le tabo, di anisa tabo wago, ti ma dhokha go, ti nai na. Tajang dhokha go, ti bo solusi, anisa go, ti bo lore. Sekali ka tuha tu janju sasane ya, no? Pohaya janggu amangka mati lu, memora, memolo dhokha pshita. Pohaga bale lu, memboaga dhokha me.
ตัวเราอะไรดูข้าวอุจินุเรื่อยๆมันดีไหนจ้ะไม่มีไหนจ้ะเดี๋ยวอะไรดูข้าวพี่นี่ได้บ่ดูข้าวพี่นี่เรื่อยๆมันกันตีบ่ด้วยปากอุจินตียามเราอันนี้สาวอุจินตียามอันนี้สาวจะด่าบาลเลยลูกไม่เห็นพี่เสียจะเอาสีลูกพี่เสียอะไรแต่บ่าวเดียร์ดูดีพี่เบี้ยไม่เชี่ยวอันนั้นโยชินเนี่ยเส้นอะไรอะไรทุกข์เอล่าบาลเลยอุจินยาคุณนกัดทวันนี้เลยอัตตา พี่เสียจะเอาสีรอพี่ลาเร่พี่บีรอไม่สีรอนอกจากถ้าไม่พี่ฟูลาสุรเลยไม่เอาบุพี่เดียนเลยพี่บีได้พี่บีได้เลยท้าวเสาเป้ไม่สีรอบุจะเกิดป่ะแต่ถ้าเอ็ดลมอยู่พี่เนี่ยตลอดจะชาร์จชาร์จตัวตบว่าเดียร์ยาเลยที่ได้ไหมแต่จะยกอีโร่สาเร็ตเอาเด็กเข้ามาเลยตรีเลต้าบีรอสายนักเข้ามาบ่อเรื่องนั้นชาวมาบ่อเรื่องยาด่า ทำไมเดี๋ยวเราเดี๋ยวมาพิบบอตัวเรนนั่นเนี่ยยาดาดีนอกเดี๋ยวเราทีไล่มาตัวบูเอาละเอ็ดเราไปดูทีมโยโซดูจามโยโซพิชเชนเดียมันเนี่ยมีอะไรพิบีเนี่ยไม่ใช่หรอกนอกจากอดีตพิจารณาพิบีเนี่ยไม่ใช่หรอกสุดาเลโกอันนั้นเช่นเช่นเล่นเล่นยันเดฟอลโลเลยเราดีขนาดเอ็มมาบาริพิเนโรขนาดกูเอ็งเนี่ยมีสวาบยาอุมาเบียเนาะ เนกาซาดีตันดาระตันดาวิตาอันนี้บิดากะฮะการะกะเวตันโดดูกาซาดีปุนาปุนะกะฮะการะกะเดทอดีปุนาเกียนากาดีตบาดีพาดูกาเบกากะฮะกูดังวิเดงเคดังวิเดงคาระกะดังสิดังตันนานาเขยามิจักกะพยายามสิบีบีเนี่ยวันยาวนุ่นลมยาสวาบยาจุยเนอมุเรอุดังเอาละเราอุญโญพยาอันนี้กาซาดีสุบิโรตังกาโรชิมยามยาจุปาปุโรยา ที่มันยาสวาบยาขนาดกูเอ็งเนี่ยอุมาเปียบิดหอยขนาดเอ็งเดาไม่แม่มุมมือตัวดำมือส่วนแม่มือส่วนเด็กตานาลบากาที่เศร้าดาอาจารย์มีมจวัยเราที่ขนาดเอ็งนี่กูยินดูเปิดตาบอนตัวงานดูวิบันสิ่งที่จีเมื่อส่วนเนี่ยเนื้อสีน้าน้าเลียกูเสียส่วนเด็กกับว่าจีชอบบ่พอบีอดีเศร้าดาไม่ด้วยเอาละเราจีเมก้าอายุเนี่ยเอริตัวราส่วนเด็กการีเนี่ยตัวใดตัวใดเนี่ยมุมโยงพิเศษมาพิจารณาไม่ยาก จำมุมโยงจงพิเศษนั่นยามมุมโยงจงอยากได้ที่มุมโยงจงด้วยที่มุมโยงจงด้วยที่มุมโยงจงอาจารย์เนี่ยชอบสูบเนาะเอริตบ่าวเดียร์ดิพิเศษด้วยไปจำอยู่บิโรสีเทมาชันดาเรสเนียเรวันดาเรวันเนียเรสเลยอุจนาเรเลพิเศษมีลูกเก่าเนี่ยมีลูกมาเก่าโมจ้าลูกเก่าเนี่ยจ้าลูกมาเก่าโมเอาละพิเศษเช่นเดียร์เนาะเอริพิเศษเช่นเดียร์ดิฮะเบ็บพิเศษเช่นมาตีนีรามีนีรามไม่ใช่หู พี่บีไม่ใช่หรอเอริมันเดียกูตีบ่ด้วยอุจินุเรดูยาตรีพิธามภาวนาบุพามยาญาญาละเยสวาบยาละเอริพิชลาเรตภาวะเดียรู้ยังไม่ใช่เรตบ่ดีอันนี้สาสุเรอมังกูตีเจเนมีเนเนสุลุชิเอทีพิชเนเรตภาวะเดียรีกูเวตรีท้าบีรอนีลูกใครนะถ้าอันนั้นโยโยเช่นเช่นอุจินุเปียวบาลเลยเอาละที่ขณะยังจังกูตีเจนที่ขณะกูไปอายุสัยเปียวจีบ่เอาละ แต่ยังเดียร์เสียกูมาดูอีกรูปเยอะนะเดียร์อัดเอาเดียร์สุดาลุงเอลี่เรียกเจ้ามีน้าเลี้ยงพี่วายกูเสียกูขันน้าบ่มาเวทเลยจะเนียนเอาท้าบุลีเจนภาพเช่นนี้เลยเช่นนี้เราเช่นนี้เธอได้ตีเย็นเนี่ยเสียกูขันน้ามาท้าบุลีเจนสิ่งที่ขันน้ามาเสียมาหูที่มีนี่อะไรจีเจ้าเนี่ยนะที่ขันน้ามาไม่พี่ฟูลูกเยอะมาหูเนาะที่ขันน้ามาพี่นี่เธอตบว่าเดียร์เรียกบ่มาสิ่งก็มันเหนียว มีอะไรขนาดไปอะไรมีอะไรเนี่ยพอจะบีโร่ดูอีกแล้วจ้าอะไรเนี่ยจ้าอะไรขนาดเลยไปอะไรจ้าอะไรเนี่ยพอจะบีโร่ชาวดูอีนี่ละพี่เขาบีโร่พี่เช่นนี้ละชาวบีโร่พี่ว่าอย่างสิ่งกูอย่างลูกจะเด่นเนี่ยสิ่งก็เชิงกงเอาละถ้าจะอัมมันเดียกูตีบุมีบุด้วยมีนาบุอุจินุตียามีจ้าราบุตียามีอันนั้นยาราซาดาตาวดาตุยดาทีดาตุยดาเจน่าอะไรกูตียาม พี่เช่นเดียร์เรียมาดีเมียมุกตีเจนเอริพี่เช่นเดียร์เรียกว่าแต่ดีเนี่ยวันนี้เนี่ยอายุสั้นไปแล้วดีมาพิบิโรเนียมเอราบุเบเดียอัดเอาเด็กคนอันนี้สาวกตีเจนอันนี้สาวพี่เนี่ยเรื่องนั้นกูไปอุจิโนจิยามาบ่เนาะอันนี้สาวพี่ก็รออันนั้นโยโยเช่นเช่นลอยลอยกูกูพี่พูดด้วยเปียนิสาบิโรเต็มไปแล้ววันนี้ทัวร์เลยกูดีท่าเรนดีกันนิสาเต็มไปมาดีบัตนาตุดันยี่ยาพี่ว่าไม่สุลุยเช่ กายนุปัตนาตรีบิดาเวทนานุปัตนาตรีบิดาสีดานุปัตนาตรีบิดาธรรมานุปัตนาตรีบิดาลูกแต่ดีท้ายอายุเนธาโกจีบิโรตรีบิดาเดียวเลี้ยมโยมยาสวาปยาขวัญบิโรหอน
อะไรดีกว่าที่จะจะวิบัติเลยลูกชิ้นลูกกูยังอันนี้เทียนเสียยังอันนี้ไม่สบายเสียบีรถเต็มไปละปุ่นนี้เราสาดเดินเลยสูรุ่งชิ้นลูกอันนี้สาดเดินยังไงล่ะยามาสาดเดินเลยส่วนกายข่าวเวเดมงจีที่เราตัวอะไรสาดเสียงลงเส้นเลยปัจเจเนียสาดเดินลูกยามละเนี่ยแล้วไอ้กายกายกระดาษดีกายนุบัตินาตรีพิธามาเลยเบี้ยนี้สาดสูรุ่งอันนับนานานี้สา เว้นแต่ทวดเดียบออกมาแต่ละเจ้าตรีท้าบีรอเนียก็อย่าลูกจะมูดีมาบาซียาบูอบูลูลูมูไม่ชียาบูเบลไลมูลูว่าไม่ชียาเว้นเดียร์เว้นเดียร์ได้เลยอดีตมาจูยอมไหมทวดว่าเราเลยทวดว่าเลยได้เลยอดีตมาจูบีรอเนียไหมสิ่งอะไรมาชียาไหมสิ่งอะไรเราตีขันยาไหมแม่ดาวตีนี้แม่เดชาเรียกตีมันเนี่ยดาวเวตีนี้ ที่วันนี้ทวดเลยก็จะเล่าเรื่องวันทวดนี่นะน้าเรื่องมาไม่ใช่ไหมเราอุจินโอปีเดียบอกตัวเราเนอะที่วันนี้ทวดเลยเอ๋ปมาจะเล่าเรื่องที่ดาท่านนายไม่ช่วยอามันเดียกูรู้เรื่องกูตีมาไว้พับลูโร่เอริวันนี้ทวดเลยช่วยวันเด็ดทวดเดียดีขนาดกูยี่ดีกาจาร์เองอาศัยบ้านยี่ดีคุปเชนเองลูกดูว่าน้าเลยยังน้าเลยแต่เราดีขนาดจังหวะน้าเลยตัวมัน ดูดีอย่างที่เราดีขนาดที่ว่าจังหวะตีไหมเราเชื่อตามบอดดีขนาดกูยี่ฮะมีเอ็มบีเอ็ดเลยสิเพราะเราจงกันเนี่ยอะไรสุดาวยังตีเลยไหมเชื่อทารุไม่ยากนะเดี๋ยวดีวันนี้ทวดเลยอะไรเว้ยกูว่าวันยังทวดอ่อนลงนี่อะไรมาหูกูว่าวันยังทวดอ่อนลงนี่ลูกวันนี้ทวดนี่อะไรมาหูขนาดกูยี่ดูดูลงนี่นะนั่นดาตัววาฮีสุดาวดูกูได้ตีท้าจีนจ้าจ้าตีเลยจีเลยตีไหนเลยเว้ย ปู่มาแม่เว้นนี่เลยทวันนี่เลยเอราวุจินว่าพาลูกมาดูนาวันนี้ไล่ไปรอตีนี้ยังเว้นนี่เลยเว้นตัวเลยบลูลิปเชตัวเดเลยทวันนี้เลยทวันเดเลยบลูลิปเชตัวเดเลยเอราวุตีนี้ยังแม่มามาลูกเดชยามชิวเนาะได้ยกี่เด็ดเด็ดเดียวจีเวปีรอเปล่าเราอุจินว่าเวบุสโรพยาจิมยังอ่ะดอกที่วันนี้ทวันเลยก็เทียนเช้าบลูชุ่มมาไข่นูบลูตีไข่นูสโรพยาจีอ่ะเราตัว นาดีบยามาพิบบอตัวเร่ที่มูกเวทเลจะจีไข่เนี่ยวันเลี้ยวันตัวเร่นาดีบยาเดนียามาที่ไข่ปุ๊ดได้บีรอวันตัวเราเอริที่มูกเวทีนี้ไข่นะทวันเลี้ยวันตัวเร่ที่มูเลี้ยวันตัวเร่เอริที่มูกเวทีไข่นะวันเลี้ยววันไหนทีเร่ทีไหนตีโบจูดาไข่นะทวันเลี้ยวันไหนทีเร่ทีไหนตีโบจูดาไข่นะโซยี่เนีย บ้ามาไม่ใช่เลยอาบุมาทวีบยาบุมาสัมบยาบุดาเบตัวดาวดาตียังลงนี่ตู้ลูลูนิสาดูกะนัดดาเล็กนายตัวมาบุน้าเลยลาเล็กเบ้เพราะว่าไอ้จังบุน้าเลยลาเล็กเบ้ที่ที่มุดบ่หายุนันต์บ่ไปที่เกิดังอะยุนันต์มาเนี่ยนิสาเบ้ยุนันต์ว่าตีนี่เบ้ยุนันต์ว่าจีนี่เบ้ช่วยนิสาบุมาตีเบ้มันเหนียวแต่ยังสโลปยาเยาอุมาบุลูเบี้ยงสโลสาวงเงินเนื้อตีบ่ด้วย ซาเงินเนื้อยุนิจามันรู้ว่าอู้เลยเอริซาอู้ชาเนี่ยนะที่เบลัยปะเงินเนื้อสุดาตู้ลูลูตีวาลีเมย์เนี่ยยุนนะอันนี้ซาพิเศษสุดาวตีบัวด้วยยุนนั่งกูดีไซน์เนี่ยดีดีเนี่ยดีเนี่ยเนี่ยด้วยละด้วยเบลัยปะยุนนั่งอันนี้ซาพิเศษสุดาดีไซน์ดีเนี่ยงะตีวาลีเมย์บ่สุดาเลยได้เวะแต่ยังไม่ได้บอกตัวเราดูดูข่าวตีบัวด้วยอันนี้ซาตีบัวเลยอันนี้ซาตีบัวด้วยยุนนั่งกูตีบัวเลยยุนนั่งกูตีบัวด้วย ที่วันเลี้ยทวดเลี้ยที่มุดบ่กูตีนี่จีละเอาละถ้าว่าวิบุสโรพยาอิมยาเต็มไปเลยนี่วะเนาะแต่ช่วยจารอเลยเว้ยชาชาบ้าบ้าที่วันเลี้ยทวดเลี้ยที่มุดบ่กูมันเทียนชาเรปบ่กูเลยมันลูดเด็ดเด็ดบ่กูเลยเลยสิถ้าเราเนื้อจุลุเทมาคนเดียวอุจินจวนตัวบีรอที่ตรีบิดันเดียรีรีเปียบเจ็ดเดียวนะแล้วช่วยเด็กมาอีจ้าบาบิลงสโร พวกนี้วันนี้ทั่วเลยเขาชิวลูกเจ้าเลยวันนี้ทั่วเลยเบจิงวันต่อมาเลยมันติดเพราะสิ่งที่มาดาวน้ำเลยนายมึงบ่เนาะดาวจะชัวร์ว่าเอริลูกบอกกูมีอะไรเกี่ยวกับที่เรามาปากเกมเมื่อสุยเนาะมาจีทวีปมีมาจีสโรพยาอิมยาเต็มไปเลยนี่เนี่ยเอาเงินเงินจะเช่นไหนเลยเนาะสโรพยาเยอะเลยลูกเต็มไปเลยวันนี้เลี้ยงวันอะไรวันใบหาพาวด์ด้วยเต็นด้วยแต่ลงมาเช่นชาเร ตบาวาเดียดูยจงยิ่งคู่นะทวีเลทวดวาเรวันใบหาเป็นจ้าตัวเรโชจ้าตัวเรพาวเนเป็นเนาะนะซากันเนื้อมาเราพาวเนเป็นเนาะสุดเลยปงตระนั้นเปลี่ยนยาจีมีสีเรามามีอาเมม
go one by go suicide biro, Li Wen Lare, Pong Dware, Li Twa Dware, Pinja Dware. Tabi met the lesser Eri Ayungo, three Tare Kama. Jala Lucien, Pone, Paine, Sure, Pondrani, Piao Biro. Tene, Jore, Kanzaje, no? Lulubua in Kanzaje. Arabutin. Eri Dene, Jore, Sajero, Pondrani, Pialu Yadila. Miaro, not Den Dore the Bo, Shoja Dore the Bo. Arabamata the Bawa, Arajonalu, Jamim Joa. Eri Jore the Bo, Dene the Bo. Jinji in a Nuirari, Irari, Marari. Piorari, Nurari, Janari, Pina Nebo, Tajileva would be our way. Eri Jonah would be solution, Leve, to Leve and Lisa of Dina Mula, Dina. Hola Taja Yoyo Sagan Ubulu, Atawa Male, so ye. Do you only twelve, the lesser? Three tire. Three Missy Vene, only twelve, when water, Totwara, and Mapsia, Bosu, can you gene, Judajiam? Hola. ဒါကဥစဉ်တို့ထိုင်နေစင်းမှာရှုမဘုံရှုမန်ဒီအကျဉ်းချုပ်ပေါ့နော်ဒါပေမဲ့ဥစဉ်တို့ရဲ့ဒီခန္ဓာကြီးဟာအမြဲတမ်းထိုင်နေလို့မရဘူးရှင်သန်ဖို့အတွက်ဣရိယာပုအမျိုးမျိုးနဲ့လှုပ်ရှားရတယ်ဣရိယာပုတမျိုးလေးနဲ့မရက်တည်နိုင်ဘူးသွားရတယ်ရရတယ်လေယောင်းဆက်ရတယ်အဲ့ဒါကိုလည်းပဲမြတ်စွာဘုရားကသွားနေတဲ့အချိန်မှာလည်းပဲသွားနေတဲ့အနေအထားလေးရဲ့ပုံမှာအတိရှိရမယ်သွားနေရင်သွားနေ
within any job done. So Yamazo, Pechida, Nanai de Sue. Pechida, Nani de Chima, Kanago to Kulonia, Wijia, Nyachi, out the Kurebo Mave, Sini. Tajang Yachi, Walima, alone Lila, Nick, Kanzaja, Tiniabshe, alone Tina, Nick, no, Tabawatia, Pshinida. Hola. ถ้าไอ้ฉีดเอาล้านโลดิฉีดเอาก็ถ้าล้านโลไม่ให้ซะสมมุติว่าล้านไล่ได้ฉีดเอาปุ๊บมาเว้ยคณะกูยิดกูลงอย่าไว้ก็ซี้ตัวเปลี่ยนเลยตอนนี้ได้เฉยมาฉีดเอาแต่ช่องบีแต่ช่องแต่ช่องนี้เนี่ยปุ๊บมาเว้ยญาติว่าเพียงไว้ก็ซี้เนี่ยเนาะถ้าจังดิฉีดบ่ว่าเนี่ยดิจําเนี่ยที่ได้กิสสาอนุมาถึงชาเลยอะแล้วไปฉีดเอาไปญาติฉีดเอาญาติฉีดเอาไปไปฉีดเอาดิที่ได้ตัวกูล่ะสิ้นสมบัติ อีริยาบถนี้จ้ะปฏิบัติธรรมภาวนาโกอัตถุดามาสิสรเอาพระอาจารย์มาတော့จွားเลยแล้นเลยชะเลยอธิษฐานเลยเต็มไปแล้วเนาะตะกระทั้งก็อุจินุเปตะปองตระวันโนปวงนี่ได้เฉยมาผิดปอนี่ได้ตะภาวะเตียริอ่ะอะหมายอีเว้ยเอ้อน่ะดิโกเบหาโกเว้ยติติติเนี่ยโลไม่เอาล่ะอย่าเลยเอ้อโลเว้ยถ่ายเนียนเลยเว้ยคุณน่ะตรงอ่ะวินิถั่วเลยโกเนาะ มันมาลูบมันมาเดาผู้จะต้องดูดูเจ้าเจ้ามันมาเชื่อมุ่งเชื่อเลยเว้ยที่ทายเนี่ยเนี่ยทายเป็นมาตรีทายลูกยาเลยขณะกูส่องทายอะไรเนาะบ่ไปวิ่งทิ้งทายอะไรตัวเลยสิเลยอุดมเพียงทายในเรื่องเชื่อมาขณะกูบ่ไปวิ่งพิมพ์เนาะดีชีเราเนี่ยเจ้าคุยทายอะไรบ่มามีนี่เรื่องด้วยเจ้าอะไรมาที่มุ่งตัวหาอารมณ์มาเทียนชาเลยขณะกูเอาไปยังที่มุ่งมีอยู่ส่งกูแต่ละสัตว์ไล่ตีเนี่ยอะไรเดียร์อัตโนมัติมาเว้ย เช่นนี้เนี่ยอาทิตย์ปุ๊บด้วยจงยาละปุ๊บเชื่อว่าเรื่องนี้คุณบอกมาที่คณะกูยืดตีนี่นะเราเลี้ยมาเลยเลี้ยเลยใช่ไหมฮัลโหลเอ็ดรู้ไปเลี้ยงเสบียส่วนเลยเว้ยตรีเลี้ยเนี่ยคณะกูยืดอันนี้ถ้าอัตตาตรงอันนี้ถ้าว่าไปฮัลโหลเอ็งอายะเสียไปมีมีมาเชื่อว่าเรื่องที่มูลีกูเดี๋ยวนี้อาบิดเนี่ยไล่ตีนี่อะไรบ้างเราได้รู้เดี๋ยวอาทิตย์ได้ถ้าเลี้ยงจงยาละว่าฮัลโหลเอ็ดรู้ไปมีสวาบียาละ บาลีเป็นลูกๆเนาะแต่เมื่อเนี่ยบ้าๆมางงเนี่ยโมเรกุยเรสันเนี่ยเตเรจีเรจะจ้องจีเรเสียดูเรน่าสุดเนาะสาระสายตาเจ้าเรอเวซาริโอเวตเตยิ่งชูเรที่ขณะกูยังวิ่งเอาซะมิวมิวอุจิโนโลกันสังเวียจารามสิโอละขณะบาลีเป็นลูกๆเนี่ยสวาบียาอะไรเป็นมาตรีเนี่ยตีเสียเองเนาะเออเราเลี้ยงใครเนาะเราเดี๋ยวอาทิตย์เดียวสุดาบาลีลูกเมื่อไหร่ พระพุทธดีขานามาพิเศษในเรื่องตบาวาเดียร์ดีกว่าเออเราเดลเซอร์ไล่ไปแล้วตีใครเนี่ยอะไรเลยตรีท่าใครเนี่ยอะไรเลยตรีท่าใครเนี่ยสุดาตีใครหนาวเปล่าหรอวะตีใครหนาพิเศษในเรื่องใดเรื่องตีใครหนาที่สกัดมาได้ไปเรื่องอากงน้องบ่าวเหมือนบ่าวบีละพิเศษในเรื่องใดเรื่องตีเนี่ย
ဖြစ်နေတာကိုဖြစ်နေတဲ့အတိုင်းလေးတည်နေဆိုတာဖြစ်ခဲ့ပြီးသားကိုတည်ခိုင်းတာမဟုတ်ဘူးမဖြစ်သေးတာကိုတည်ခိုင်းတာလည်းမဟုတ်ဘူးပြစ္ဆုတ်ပံဆိုတဲ့အတိပဲကပါဝင်ပြီးသားနော်ဟုတ်လားအဲ့လိုဒလဇတ်အတိကလေးကိုဦးဇင်းတို့ဒီခန္ဓာရဲ့ပုံမှာစိတ်ဆိုင်ပြီးတော့ထားနိုင်မယ်လေ့ကျင့်နိုင်မယ်ဆိုလို့ရှိရင်ဒီဖြစ်ခြင်းတရားတို့ရဲ့မတည်မြဲမှုကိုလွယ်လွယ်တကူနားလည်
ตีอาจีเนี่ยมาตีเมียมู่ตีเนี่ยมาตีเมียมู่ก็ตีมู่อาจีเนี่ยมาก้าวมู่ตีเนี่ยมาก้าวมู่ก็ตีเนี่ยพระธรรมบูมามีชีเรียรีเวลหรือว่าอนาตตาตบาบาหูตีลานัยเนี่ยอันนี้ในซาดูกะอนาตตาโกโกยเนี่ยเนี่ยเพื่อนพ่อบิดาตีดามีนาหูอะไรบ้างก็รู้วิปัสสนาญาณเนาะเอาละแต่จำเดียบรู้อัตวิยามเลยรู้เมียถ้าคุปโยกเรศกลุ่นเนี่ยตีไหนเนี่ยกูขานายจังกูกูได้มาบังกันตีเอาโจดาร์ พอรู้ตีอย่างโจดาร์เราต้องสอนไม่ตีได้รู้รู้ก็โจดาร์ว่าสุขานายจังกูไม่ตีได้รู้ตีอย่างรู้อะไรขานายจังกูไม่ตีได้บูชราบ้ากูจีนตีไหนเลยมิวมิวแม่โมนี่ละกูจีนยังเป็นตีไหนเนี่ยว่ากูเทนเดจีเนี่ยกูบอกว่ากูเนี่ยปฏิเดรูดีเยาว่ามิวมิวกูยินดีมาเทนเดจีเนี่ยหูเทนบีโร่ไม่ได้ใจเลยไปเนี่ยไม่ยิ้มสิวละแต่บอกว่ากูมันตีโร่ละไม่ตีโร่ละไม่ตีโร่เนาะ ถ้าจำบอกว่าดูขับเสด็จสุดเลยมันได้ยังอยู่ตีบ่ได้อุจิโนฮะแต่ที่ท่าเรนนี่เนี่ยที่ขานายจังหวัดตีเอาโจดาจ่าละแต่ถ้าเอาตัวเชียร์ที่กับตัวไหนงาบาลเอลุเมย์บอกว่าดูขับเสด็จสุดเลยมันได้ยังอยู่ตีบ่ไปแต่ก็สารุบิโลขังกันยังยับยั้งอยู่รูปยั้งอยู่ที่สารีบ้าวตีบ่ที่สารีบ้าวปีวิระเส้นเด่นตีอะไรไม่ยังพูนยังขวาวกูอุจิโนดูหนึ่งว่าปีวิระเส้นเด่นเพื่อนพ่อบิโลตีเรียนยังอ่ะไม่ยากเดียวเอาละ เรื่องยังยากอยู่ด้วยวิปัสสนาอย่างกูเช่นเจ้าโจดายาวิปัสสนาอย่างเช่นเจ้ามูสีบุตรด้วยอุจิโนตรีบาตรีท้าบีโรมาดีเมียมูชุดเอ็มมันเดียวตีเอาโจดายาเลยเอาละท้าเวนอเดียอัตุเดชระบามาอุจิโนโอ้สันสันเจเจยีมโหท้าเวเมียสวาเปียจบยาโลดาดีนีโวอุจิโนตีจายาเอาละดาวาอุจิโนอัตุบงอัตุนิโวโจลาบะโจยโดโกเวทาร์เร อุโยสินเลยนับไปมาแต่ยาบลูอัตวยามเลยสุดเลยนี่นั่นเลยกูอันนี้ชอบบิโรอุจิโนจีธาราชีดีเจดาวลานีจ้าโจยเจียรออารมณ์จวนจินยาบีรามเนาะอะไรกูมันเอฟเชียวะจวนจินอ๋อน้าเลยอ๋ออดีตสิพัจจีสิจินจันเอชินเลยมาเอาละอะไรไปลูเนียมยูมาไปลูเนียทามยูมาไปลูอัตวามเลยสุดละกูอาจารย์เจ้ากุลีเนี่ยพี่จงอ๋อเนาะอุจิโนจีธามาเลยอะไรกูโจยโด ดีใจจ้ะเนาะอายุสั้นไปแล้วน่าเลยอ๋อโจ้จ้ะกูเสียไปแล้วบาปเยอะเนาะโจ้จ้ะที่คนนี้ด่างาโจ้จ้ะอัตโนมัติสูบไปแล้วนิมิตได้ชีวิตเจนเนี่ยยาวหลายจ้ะเลยน่าโจ้ยรู้ด้วยกูมีความท้าเรื่อยได้กูมีความท้าเรื่อยสุดท้ายที่คนนี้ด้วยมากูกูเสียมันเนี่ยเจนน่ะมุยอ๋ออายาอ๋อลูกนายเนี่ยเสียมอ๋อเอาไว้ยังพูดยังยิ่งยาไม่บาปยังยาเอ๋อเราไม่รู้สูรามอบบ้าเนาะ กูอายาเรจินเดเดเสียงอ๋อมาลงไหนเงี้ยไอ้ที่ลูกอันนี้ทำอยู่เลยยามเลยช่วยกูอุจิโนะมีอายจินเดบาร์วันตาบาร์เอาละไอ้ลูกเล็กกูจินเดมุอายาเรเสียงกูสอนสาวกงทุนไหนจินเดดังกูลงไหนนายเอ๋ลงไหนจงอย่าหูเบกูเลยอุจิโนะพามาลงมีอายเลยลงไหนจงเนาะลูกเสียงเนาะสอนสาวกูเชื่อมาทำเวเนลงไหนตลอดลูกเสียงเนาะแล้วสวัสดีฮอร์เรดีตนาลิทคุยเลย ยันรู้เด็ดเต็นรู้ว่าอากูดูเดียร์ดีกูเป็นในเนี่ยส่วนสีวาดีเด็ดมาก่อนหน้าดีไม่ใช่พูดเต็นรู้มาลงในเนี่ยส่วนสีเด็ดเกี่ยวกับอากูดูเป็นในเนี่ยส่วนไม่ใช่วูชุลุ่ยเสียงเต็นรู้ว่าอากูดูเดียร์ดีกูเป็นจ้าลงงามมาฮอบูเลยฮะเปล่ากันเนาะเด็ดนะยันรู้เด็ดเต็นรู้ว่ากูดูกามุดีกูลงในเนี่ยส่วนสีวาดีเด็ดกูดูกามุดีกูลงในเนี่ยส่วนสีลุ่มเต็นรู้ว่ากูดูกามุดีกูลงจ้าลงงามฮอบา เกี่ยวกับกูดูกามุริโกลงในเนี่ยส่วนไม่ใช่วุ้ยส่วนกูดูกามุริโกลงจ้าลงงามฮอบูเลยกูดูเนี่ยอากูดูเนาะกูดูเนี่ยอากูสุดท้ายแบบนี้เราที่ก้ามาก่อนเนี่ยสิเนี่ยก่อนเนี่ยสิลูกที่ลูกที่อุจิงาโรน่าเลยเลยอ๋อเจ้าเนี่ยเจ้าเนี่ยเนี่ยสิยิ่งเนี่ยเนี่ยสิอายุเนี่ยเนี่ยสิก้าอากูดูปะยิ่งเนี่ยเนี่ยสิก้ากูดูปะรู้ส่วนยิ่งเนี่ยเนี่ยสิยิ่งเนี่ยเนี่ยสิกูบลูคุยช้ามาโรรู้จริงไหมมามูรีเนี่ยเช่น
ပါမမတိပဲနဲ့ဘူရဝါဒတွေ့ကြုံနေရတဲ့အတွေ့အကြုံဖြစ်နေတဲ့ဖြစ်ရတဲ့နဲ့ပတ်သက်ဖို့ဘာနားလဲမှုမှမရှိပဲနဲ့ဘူရဝါဒနေနေတဲ့မောဟနဲ့ရှင်နေစေဟာမကောင်းတဲ့စိတ်ကိုကျုံညာနေစေအဲ့ဒါအကုသို့တွေဟုတ်လားကုသို့ဆိုရင်ကြတော့ဘယ်လိုပြောမလဲတော့ဒောဝါဒောတာမောဟရဲ့ဆန့်ကျင်ဘက်ဖြစ်သွားပြီနော်လူခြင်းမမှုကင်းနဲ့မခြင်းမမှုကင်းနဲ့မိုင်မဲမှုကင်းနဲ့တနည်းအား
ลูกจีนเนี่ยสนุบาลูกเจ้าเจ้าตัวมันรู้ดูข่าวจีนว่ามันรู้จริงคนรู้จริงนี่ได้ดูข่าวมันมีรู้จริงนี่ละรู้จริงนี่ได้กูจีนอ่ะพี่ดูข่าวมันมีมุสลิมต้องเทียนเสียเนาะเข้าใจไหมล่ะดูข่าวมันมีรู้จริงรู้ว่าเนี่ยมันเนาะเอาละอันนี้อารมณ์สุดเลยรู้จริงมันมุ่งเก่งเลยรู้จริงมันมุ่งเนี่ยรู้จริงมันมุ่งเนี่ยสั่งจีนแบบเช่นเดียดทีมีมีเดียดตัวนี้เนี่ยเช่นนี้สิยาตะกอนเนี่ยสิกูดูบ่ เราอาดอว่าได้อาดอว่าสุดแล้วมีดาวพิจารณ์มาจีนได้สิสิได้ไม่จ่ายได้สิดีสั่งจีนไปยาดอว่าพิจารณ์อุจินุยมาจีนได้สิดีสิได้ไม่จ่ายได้เลยฮะได้สิดีปอมาไปพิจารณาแต่ไม่ได้ปอสุดแล้วพิเคได้พิเอ็นเลยขนาดได้สิดีมามามีดาวพิจารณ์ลูรีปอมาลูรีปอมามีดาวพิจารณ์คนนี้เสด็จปกุรีปอมาเอาละเกี่ยวกับตัดตัวเรียปอมาชนะจิโรได้สิลมยานี่ไม่ช่วยมาจีนได้สิก็ลูรุเนียดว่า ดูว่าสู้เลยมั้ยสู้กูเก่าเลยมั้ยเก่ามือสุดแล้วมั้ยตีบุ้มบ่ตีแล้วบ่ไม่ได้ตีแล้วบ่ยิ่งแต่อาจีลาไปส่วนสู้สู้มั้ยสู้สู้เก่าเก่ามั้ยเก่าเก่าอะไรตุกันนะกูว่าอารมณ์ยังบ่มาเก่าตีเจนเนี่ยชนะตีเจนเนี่ยสิ่งก็ดูรู้ไม่เอาสิ่งก็นั่งสู้รู้ไม่เอาสุดเลยนี่ทำผิดไอ้ที่นี่ทำอยู่ในเชนเนสิกูทำบ้านเก่าเนสิกูดูสิเอาละเส้นมีอย่างเก่าเนสิกาเราไปสิ่งเดิมอันมันเดียกูตีแล้วในเชนเนสิก ในสาวตีเด็ดดูข่าวตีเด็ดนัดดาวตีเอาละพวกข้านายจ้างหัวตีเลยแต่ว่าวันเดียร์เรียจ้างหัวตีเลยอะไรบ้างเนาะก้อนเนสิอะไรอุจินุดีดีมาเมื่อก้อนเนสิดีไม่พิเศษเอาลูกนายเนสวันสี่เลยก้อนเนสิดีพิเศษเอาลูกนายเนสวันเลยสี่เลยถ้าจำไม่ได้สอบพี่เมื่อก้อนนาลูกเนี่ยก้อนนาลูกหัวอะไรเกี่ยวกับเมื่อก้อนนาโกเช่าในเนสวันไม่ชิวก้อนนาโกสาวยันในเนสวันไม่ชิวส่วนใหญ่เมื่อก้อนนาโกมาลูกเนี่ยก้อนนาโกลูกจ้าลูกเจ้าจ้าไม่ชิ
ลูกอ่ะแม่นีลังกูก้าวมองจงอภิจิตรงจงไปตัวละเต็มไปตัวละเอ้ยถ้ากับอะไรเสร็จแล้วกูตรีท้าไปเจอนี่เลยนี่ไปเอาละเอรินี่เลยกูไปแต่บางตัวบางตัวย่อยตัวที่คนนี้เดือดมาส่วนอาชีพเดียวจะอัดตรงไหนยามเอ๋ยสูรุษีกูก็เส้นมันเนี่ยจีนังกูไปจะว่ายามาเอ้ยถ้ากูย่าสิเจ้าเอ้ยถ้ากูย่าบ่สูรุษีอุจินุอธิการยี่จีระก็ เราเดียวอารมณ์ก็สุดวิมีลงนั่งจีมาจังเดียร์เรียมยาอีสีอุจินตัวมีเราเนาะไอ้ที่มาอารมณ์อาชีเรตจังเดียร์เราตั้งเวก้าไปไอ้ที่ตั้งเวก้าเหตุตรงอาหาเพราะว่ามาอาชีมาโดนไปก้าวหน้าลุกเสพอดด้วยมาก้าวหน้าเสียวหน้าบดตั้งเวก้าตั้งเวก้าสุดท้ายเราเที่ยงเนาะเพราะว่าเด็กยังอ่ะเที่ยงเสียรีบีนี่ละตัวเราอุจินตัวเราก็วิจารณ์ปงตระสุอะไรมีงูมีงู ที่หลังเสียรีเนี่ยปีนี่เราช่วยส่วนพี่โอเดียรีเนี่ยปีนี่เราเทียนเนี่ยเอาละที่กำลังบอกว่าที่หลังเสียรีเนี่ยปีนี่ละไอ้ที่หลังเสียรีก็อุจินุมีเนี่ยมีแต่ตลาดที่ยังตีแต่ตลาดวันนี้จะชัดดังไปแล้วเดี๋ยวบอกว่าเราโก้สาวชาไปแล้วลงไหนเนี่ยเราไม่ทราบว่านิมิวส์เนี่ยเดี๋ยวบอกว่าเราโก้ลงไหนบ่อยด้วยที่หลังเสียรีก็เทียนชาบจ้าไปแล้วเขาเรียกที่ไหนเนี่ยยี่สิบประตูที่เช่น เอ็งก็รู้บาลีดอกเป็นสกันดีประเทศมานากระดาบยาตูดันสูบีโร่ก้อนเดนิเปียบีโร่มาดันเดนหาเรตูดันอีสีนากระดาบยาสระน้าวเดชีมาตุยามะเปียบ่น้าวเดชีมาตุยามะอันเดียบ่เนาะไอ้ดิอันเดียกูมีเดลูกเสียคู่ไอ้ดิอันเดียไอ้ดิเปียมาตุยเด็กเกมาที่ลูกก็ลูกเชนเดสิทัดนาลาบ่เราไม่ทราบยาฮอนเราอุจินดูดียานากระดาบยาตูดันเลยก็ ที่กันนี่ลูกปีเดียร์ยังสูงอ่ะเราพิจารณ์นะไอ้ที่ตัวเดิมมันยังสอบยังอ่ะแล้วแม่นากรรมมาด้วยเจ้าไหนเนี่ยเบี้ยงามอยู่พิจารณ์ไปแล้วที่ตัวเราคงเดียร์ก็ตีอ่ะลูกผู้ใต้ท้องถ้าแล้วแม่นากรรมมาด้วยไหนเนี่ยเบี้ยงามอยู่ว่าบาลีร้องสิละนั่นเป็นเด็กอู้จีนเนี่ยบอกว่าสิละอู้เด็ดเด็ดบอกสิละอู้เด็ดเด็ดบอกหาเบี้ยเดียวไป โอลาบีส่วนใหญ่สังสารที่วิ่งในตรงด้วยเอาละยีด้วยจ้าด้วยแล้วอันเดียดมีโอ้ไปเราเน้นว่าเนี่ยเบียบังส่วนนาจีเนี่ย
ตัวโบบี้เราที่ลังเสียก่อนโอรากาสิกลีก่อนมองลีนั่งลงด้วยมือลีเนี่ยสุดตาตาลีจบเพลย์ลอยยานนาราก็ตรงเดิมอีดูเนี่ยจบเพลย์ผมมาเลยวันนี้อ่ะเด็กกูเจอหนุ่มยินดีเลยพอเดียวด้วยกูเชื่อเลยว่ามาเอากระเป๋าไปถ่ายซีดีมาเรียเลยมันลงนอว์เนาะขณะกูเยอะเพื่อส่งท้องจังหวะนี้โยยวนไปกงเจี๊ยซีดีมาตีดีได้จะไม่เป็น ได้สิเดี๋ยวสุดาก้าวหน้าโซล่าแต่มวยมันจะบาบูด้วยไอ้หนุ่มด้วยมีดเลยเราไปเจอเลยผู้ทำไมเอาวุ้ยไปทารุ่มยาวทำไมเรียกเขาไปด้วยบัวเนี่ยพ่อยังไม่พงได้เอาล่ะแต่ว่าจะกันยังไงอเมย์เนี่ยอ่อนเป็นหน้าหนาดูพอเจอแต่มองดูว่าเด็กเชียงจีนนี่เราเป็นหน้าเรียนหนาดูสิเป็นหน้าเรียนหนาดูมันเจอไหน เพราะฉะนั้นนาเรลูนาเรกว่างอยู่ตัวไม่ยุ่ยไหนเนาะที่ขณะนี้ตัวว่าเนาะอุ้มบุญมาเก่านามัวนี่จะลาบิสุนดาลองเจ้าเสียก่อนในกิจสารถ้าเราอุ้ยนี่เราเสียไม่ได้เพียวเนาะแล้วเบี้ยงามอยู่เรื่อยมาหนึ่งวันเดียวหนึ่งวันนี้ก็อุ้ยนี่น่าจะอุ้ยเนาะหนึ่งวันตรงหนึ่งวันนี้หนึ่งวันอาจจะเราพาไปอุ้มสันหนึ่งวันตรงก็ตัวเงินหมดเดียวไปคำนั้นเราเสียใจเราเสียบาลานซ์หนึ่งวันนี้เราเลี้ยงไปจะเราตัวก็ ลูกเมียวมาดูลูกอายุสามมาดูลูกเนี่ยเดี๋ยวตามมาดูลูกเสียงวังกวดยาเลยไปลูกเมียวมาดูลูกเสียงวังกวดยาบีรอแต่บางทีการถ่ายได้ใจจ่าใครจ่าเลยฮะเจ้าเสียลองกล่าวในอดีตไปอะไรยี่จ่าล้อจ่าปงยาคุยจ่านิ่งๆเช่นจะไม่เชื่อไปวะเนาะนั่นแปลว่าอาบีก็ตั้งอาริกวดยาเลยไปตั้งอาริเสียงวังกวดยานิ่งๆไม่เชื่อแล้วเราเลยไปดูดวงเดียร์เจ็บปวดตัวอันเดียร์ยี่ตัวเมียวไปแต่เราอดีตดูดวงมาเนี่ยสอบไปฮะนักมาด้วยจังหวะไปงามอยู่อารมณ์
ဒီခန္ဓာရဲ့အကြောင်းကိုအမှန်သိပြီးတော့ဆွေးမမှုကင်းပြီးတော့စိတ်မနဲ့ချမ်းသာကိုရဖို့အတွက်ဒီလမ်းစဉ်လေးကိုဖြောင်းဖြောင်းရှောင်းနိုင်ဖို့အတွက်အားနဲ့မန်းနဲ့ရှောင်းနိုင်ဖို့အတွက်တံဝေကဆိုတဲ့တွန်းအားမဖြစ်မနေလိုအပ်တယ်အဲ့ဒီတံဝေကရအောင်ဘလို့တွေးရတယ်လေဘလို့ကျင်ပြီးတော့တွေးတာတခုမှမပါဘူးသူကမမှန်လေးပဲတွေးတာပါခန္ဓာကကြွတော့မထိတ်လန့်ဘူးတံဝေကမရဘူးဆိုတော့အဲ့
ตัวเนี่ยมาเฮาอู้เด้แต่ที่มางาอูลาเล่นเนี่ยเอลุอูลาบิสุนุษย์เนี่ยงาเมษวาเปียฮอดาเดอสุมาริโหไล่นาบ่มันล่วยอู้เด้แล้วเดี๋ยวแท้กินอองปิ๊ดตอดองอย่ามาสิ่งเนี่ยอย่ามาเนาะอูลาบิสุนุษย์ฉิงกันปิ๊ดจุโยชุญญะเอลุลุพุสุดามันล่วยอู้ ถ้าจะมาดูมาอู่ดีเด็ดจริงก็สบายดีงาไม่ยากดีเด็ดยากูยากูไม่ยากดีเด็ดยากูชอบผู้ยังมองไม่ผิวอะไรดีเด็ดยากูยังมองผิวไหนบุตรงาดีลูกก็สาวชาบีรอลงมาพิมพ์เองเส้นนั้นเส้นนั้นเด็กลูกงาดีลูกก็ลงไหนลูกเกี่ยวกับยันตุรกงดียากูงาตีตัวไม่สวยงาอู่ลาเรจิมางาเชียงยันตาลานี่อะไรไม่เอรีตัวเนี่ยตีลูดียาเนี่ยโดนเจ้าเจนเลยแล้วอุจิงาเอรีเด็กอ่ะเนาะเส้นนั้นเดียร์อดีเบ้เนี่ยเช็คกูอดีก้า ย่อยๆเบี้ยวเจนนะมันก็เลยอดีตเนี่ยเช็คกูดูไม่เห็นอะไรแบบนี้ใช่ไหมอุลาเรจิมาเยสวาเบสุมาหูไลน่าเจนตงบุมันรวยบุสุดเอเชียแต่เช่นนะเราเดี๋ยวก็เกี่ยวกับตัวเราของเดียกูตีอ่อนลูกทามิสเวอุลาเรจิมางาฮะเชียงยันตาลานี่อะไรเมื่อสุดเอเชียอดีตเนี่ยเช็คกูเบี้ยวเจนนะแล้วก็ย่อยๆไปไม่ไหนไหนดูได้สิเจนนะดูจีสิเจนนะ สิ่งนี้นะขอบ้านนัดได้ยาบีบุรีนะนัดดูกระดานบูดานนัดตาดนามันติดกัดตัวโอ้ยเดียร์นี่เสียลาบิสุลุยเสียยาสวาพยาเยอสโอมาบุงาหนึ่งลงทุนบุเจนตงบุมันเลยบุลุได้เวียนฮันดาฮับดิกิสีว่าบุรีเยอร์อารวามีถ้าจะมุลงาคุเชงอาซาบิสุปิมยันทันอาทูเมบุลูจิวเจนอาทูเมโรอับบัดดาตาปัดดีฮะอันนาทีกระดาตาทีกมายาอัดดิสิกระดาตาทีสิกรียาย ก็ไม่ยากดีนะกูยากกูไม่ยากดีนะกูยากผู้ยังมองไม่ผิวอะไรนะกูยังมองผิวสุรารียาดูดีอันนี้กูยากกูเนาะฉะนั้นทำไมน่ะแต่มันน่ะก็ต้องจริงนะกูพี่พาดูเวรีดามีเอ้ยกูยังงาดูดวงดีอันนี้พี่จงเนี่ยปกติยาวตัดพี่ไม่สุรุษีอูลาเรจิมังงาเชียงยันตาลานี่นายลิมีเอาละแต่ยังไม่ได้ฟังตัวกันดูเอ้าวุสินายอูลาบิสุรุษีมีตัวจริงหัวจริงหัวมันรวยหัว คู่รวยนี่เรื่องจริงมาดองแค่นี้เรื่องส่วนมาเรื่องจริงมาลูนี่มาเลยสุดเลยดูมิวดูยาม
ကမာကောကအလုံးလန်လန်ဆန်းဆန်းကောင်းကောင်းမွန်မွန်တတ်တတ်လဲလဲရှိတဲ့အခါမျိုးမှာတော့မှာဦးဇင်းတို့ဒီအလုံးဟာလောက်ရတာခက်ခက်ခက်တဲ့သဘောရှိတယ်ခက်တဲ့ဆိုတာကိုယ်စိတ်ကခက်တာပေါ့နော်မကျွမ်းကျင်မှုဟာခက်ခဲစေတာအဲ့ဒါလို့ဆိုလို့ရှိရင်အိုလာတဲ့အချိန်မှာမလွယ်ဘူးလို့ဟောတဲ့အချိန်မှာပို့ပြီးတော့မခက်ပေဘူးလားခက်နော်မဖြစ်ဘူးလို့ဟောတာတော့မဟုတ်ဘူးလူအိုတွေစိတ်ဓာတ်က
ตัวเราเองเดียวกันที่เวชเงาหาเช่นยันตาตาเนียนนั่งลิงเมื่อเดียวที่จะกล่าวว่าพยองยันนั่นเจดีย์นะอะไรจำไว้สิจำไว้พยาพี่ที่กูทัวร์แล้วอะไรบ้างอ่ะเกี่ยวกับตัวเราเองเดียวกันมันตีวุ้ยส่วนอย่างอุลาเรจิมังอาเซียลิงเมื่อสุดเลยเช็คไปถ้าอัมมาเมเดี๋ยวจะเอาละมาอุเวเลนิมาบุโนโซซีดีตัวมาเป็นมาอุมาลีเขาเดมเอาละเลสิเอวเมื่อสุดนับพี่มาอุอามาเม โอลาบีช่วยเกี่ยวกับตัวเราเดียวตีอย่างอุจิโนลงมาทำบุญเฉลี่ยเปล่าเนี่ยไม่รู้เสียมาไปด้วยจุนี้อะไรด้วยจุนมีอยู่ตรงนั้นเสียบุจิไปเอาละขณะกว่าเลยเสียมาพี่กูป่าวเงี้ยอะไรดูเดียวไอ้ปมมาเสียสนาติเสียมีเรียจังมีอยู่เอาละสั้นๆยาวๆบ่ดีอ่ะเกี่ยวกับตัวเราเดียวกูมาโอเงี้ยตีอย่างลูกทำเนี่ยส่วนอุเรชิมาอีสิทธิ์ไปถ้าว่าอุจิโนนักงานประเดี๋ยวเช็คมาตรวจดูยากูไม่เอา ถ้าจะคู่ดูเรื่องของเดียวกูเจียมไปแล้วตรีเลนเนี่ยเนี่ยจริงอ่ะคู่สิ่งนี้ลงเอเจนต์ของฉันน่ะอันนี้ยาวเดือดรู้อนาคตเดือดเลยเป็นสิ่งที่ยังจุดเด่นไปแล้วสิ่งนี้อะไรยาวเดือดรู้น่าเลยที่เช่นเอาละนอกจากเช่นน่าจะเดียร์เนี่ยประเดี๋ยวน่าละเรื่องที่มาดูเรื่องของเดียวกูเจียมตรงบุไม่รู้เลยที่เด็กเช่นนั้นเกี่ยวกับดูเรื่องของเดียวกูแต่ตีไม่ใช่ลูกเชียนน่าละเรื่องที่มันหาเช่นยังตาตาเนี่ยนั่งเล่นไม่ได้ที่เด็กเช่นนั้น ถ้าบูบีรถเทียนชาดว่าเลยอุจินเดียจะรู้เรื่องว่าอุลาอุจินจะรู้อุลาเวสิกาตีบีรถอะไรเด็กกูเนาะตีบีรถล้านยังได้สิ่งมีชีวิตส่วนตัวเจ้าตัวนั้นเนื้อเรื่องรู้ส่วนยังได้เลยเอาละน่าลาวีส่วนนั้นตัวบลูโรอันนี้อุลาเรศสามมิยาสว่าพิจารณาเด็กข้าวบุพเพสิเลยเนาะเดี๋ยวจะเอาละมันน่าดีรู้น่าจริงอยากบูรังคาดีมุกอุจินโนะมาตีจารีแล้ว ถ้าอย่างถ้าเด็กข้าเสียงเสียงกันยาวไปแล้วโอ้ยเฮียนี่ยานี่อะไรอันนี้อะไรเลยรู้อะไรรู้ที่ไหนไปเอาซะอุจินโนดูว่าเยี่ยทุเรศเลยดวงเดียวมันพิจารณาเราเนี่ยดวงเดียวมันใช้ดาเราเนี่ยมันหนาวเอาละมีเงินกูไม่มีเงินกูมุมมองมามีเงินเราก็เราไม่มีเงินเลยแต่แกกูที่เนี่ยช้าๆมามีมาคืออุจินเนี่ยยินดีที่จะขายได้มากินสามชิ้นได้เลยตัวเราไม่เอาแล้วเดี๋ยวก็ไปรูปย้อนหลังเราเกินสามชิ้นได้ที่จะจะด้วยจีโร ชีวิตเราเดินจากเขาเนี่ยตุกตุกตุกเจ้าเราวะอ๋อส่วนเกี่ยวกับเราไม่พิบูส่วนตัวที่โลกที่โลกสิ่งมีชีวิตเรื่องเนี่ยโลกมันเราเดือดเลยตุกตุกตีเหรอคุกินสามชีวิตเหรออ๋อมาเวชินตัวมันเลยมันเดือดเดินละมากกว่าอาญาทารีเดี๋ยวนั้นกินสามชีวิตเลยเดินละมากอาญาบิดาไหมทำไมจุดว่ากินสามสุดามีอันนี้เอสวามีหัวละอาจคุกเสียวงาทุ่มเสียไปแล้วมาเวลาขนาดนี้ ยาวก็ส่งเสียมาบีดีเรื่องยาเราคู่กูเดี๋ยวมายาทาร์เรสุดานากูมาเลยเดี๋ยวนี้เดี๋ยวเดี๋ยวมาปอขับบ่าวไปเดี๋ยวมาปอเวชินเนี่ยลุงมีเราเลยไปบ้ามาตีจาร์เรชินตั้มมาถ้าไม่ใช่เชื่อมือสุดเลยตีไปกันมาบ้าบุพเพนเอาละอ่ะเดี๋ยวน้าโยกันนี่เสียแล้วเรื่องเชื่อมาวันนี้เดี๋ยวเดี๋ยวอากูอยากเสียบ้าเลยสุดแล้วมีอะไรพิจารณาเรื่องยาเลยเดี๋ยวสุดเลยเสียตีจาร์บ้าหน้ามาพิจารณาเรื่องมันน่าเกรงใจไปแล้วเสียงพี่เอาลู
ตัวเจ้าดูดูเด็กอะบาสเอาเนี่ยอะไรน้าบุษเอาเนี่ยแม่พี่ไม่ได้จำมาเป็นลูกดอมเนี่ยยาดีเดียวเนี่ยเนี่ยโอ้ไม่เข้าใจแต่แม่พี่ไม่ได้จำมาลูกผู้สิรบน้าพี่ตัวมีอะไรขัดตัวเนาะแต่จังน้าลายตัวเราเดียวกับลูกผู้ไม่รวยบุเกี่ยวกับตัวเราเดียวกับตีไม่สวยน้าลายที่มาเช่นยังตาตาหนีไหนเลยไม่สวยเอริเอชกันเลยไปลองก่อนเนาะเกี่ยวกับตัวเราเดียวกับไม่ตีผู้สวยเนาะน้าลายที่ไม่รู้เนี่ยไม่รู้ เสียมาบอกเป็นมาบอกเนาะงาดีนายกก็มาถ้าเราบุงาดีดังว่าไม่เจอเราดูเนี่ยดูเลยด่างไงเนาะเดียวเดียวว่าผู้ไม่เจอกันเนี่ยดูเลยสุดเลยนี่ทำยังไงเจ้าตัวไม่ช่วยเอริเอ็นนายกก็บอกจิมยันท่านนั้นสิ่งนั้นก็ปูรังเสียมาเลยน่ารู้เสียงอะไรเดียวเอาละไม่ดีเนี่ยรู้เสียงอะไรเดียวยาตัวพี่เนาะน่ารู้ดูข้าวอย่างอะไรเนี่ยน่าจริงก็เล่มข้างในรู้ดูข้าวอย่างอะไรมีอะไรถ้าเราอุจินทร์ดูมีเราตัวละมา
Dede kamala be dejen dukare, madejen lupsiare. Nasi dengme chale dukara, pubiro, pientamelo temare. Tabawa diawo namare ro, lemakananya namori. Tabawa diawo go lekanai nipsisi, lemakanai nipsisi. Tuara go sanago, a di imago ma piu, piuan di gumati, tuara tu buma deng toanea. Ada ujino be dawang tu dawang do, di cekli ne ceku ujina, jojina, haula. Ola rechima, nala rechima, tu dawang diawo do posura, meluevu. อ่ะก็ยี่มูอุมนาเก่งอ่ะตัวเราคนเดียวก็ลูกทารุอ่ะถ้าเลี้ยวตัวเราคนเดียวก็ตีทามิสุยเองโอลานาลาเรชิมาซึ่งมันเนี่ยอากุยานะกูว่าเช่นยันตาระนี่นายลิงเบ่ถ้าจะอ่ะคู่เลเวเช่นดาวโบสุเรียเจียเจียสิบุลูดลูนากาเลดเวเซมบีนากาอัดเวเลเซมบีโบสุเรียเจียเจเนเลเวดีลูกูสวยเนี่ยวุริยานะลูกผู้มโนละลูเร่วันนี้เราไปดาวบังตัวเราอารมณ์จะอาบุบิดาจังยาดคู ก็เรื่องเสียใจว่าเด็กที่ทำเนี่ยเด็กที่ทำดีดูเรื่องเจ้าเนาะวิบากเรื่องมีความมีมีชีวิตตัวกูเรื่องเนี่ยมีความมีอารมณ์ปองเสียไปแล้วก็เรื่องเดียวชอบเสียตัวพี่เจ้าสาวเลยพ่อพี่ตัวพี่สี่ตัวเนาะเราเดาเจ้าตัวไปแล้วส่วนใหญ่กูเนี่ยต้องเสียเลยพ่อยากกูยังเรื่องเรื่องส่วนใหญ่เห็นยังเสียแล้วเราไม่ชอบแบบมีโนมูเรคมาพี่โนมูโรเสียงนั้นก็ไม่ชอบแบบมีเราว่าจะพี่ว่าเลยสุดแล้วเรื่องไม่ชอบแบบ ไม่ใช่เด็กสักอะไรมาด่าเจ้ากันอันนั้นน่าเด็กที่ได้ที่เลี้ยงมาปัจจุบันช่วยลุงอ่ะเกี่ยวกับสิบวันสามเอ็ดสิบสี่ปัจจุบันเราได้ที่ยี่สิบมาอ่ะเด็กเกี่ยวกับปัจจุบันอายุมาสิบวันไม่ใช่เว้ยเนี่ยเดี๋ยวสามเอ็ดสิบสี่ยาวจะพิเดลูกอ่ะยันน่ะพิเศษไหมไม่มาพิเศษลูกอ่ะน่ากันพิเศษเลยมีโอเคป้าพี่ด้านอ่ะอาทิตย์มูสุดเลยจะเอาเดียกันเลยด้วยจังพิเศษด้วยอ่ะ เอาละดูดีอาเยี่ยมอ่ะเกี่ยวกับปัจจุบันเยี่ยมอ่ะการมีเลี้ยงมือมีเลี้ยงกันดูสิ่งเดียวเนาะดูดีอาเยี่ยมอ่ะเกี่ยวกับสิ่งว่าเสียไม่ส่วนดูดีอาจะน่าจะเทียบเช่นนั้นเกี่ยวกับดูดีอาเยี่ยมอ่ะสิ่งว่าไม่เสียเว้ยเนี่ยเดียร์เสียไม่ส่วนยาวจะพิจารณาการเช่นไหมไม่มาพิจารณาแต่การเช่นไหมเกี่ยวกับดูดีอาเยี่ยมไม่รู้สิ่งเดียวแต่ดีอาเชื่อสิ่งว่าเสียไม่ส่วนแต่ดีอาจะน่าจะเทียบเช่นไหนไม่เลย ก็ยี่สิบวันไม่ใช่เว้ยเนี่ยตัวเราคนเดียวใช่ไหมส่วนยาวจะพิจารณาดูฮะแต่เราก็ไม่มาพิจารณาดูฮะน่ากันพิจารณาเนาะตัวเราก็พิจารณาดีคนเรื่องนี้เลยด้วยจีบมียามาบลูพิจารณาแต่จีลาเลยพิจารณาจีเนยเลยพิจารณาเขาเดี๋ยวมาละยี่ด้วยจับบ้างเอาแล้วจุดว่ายี่ด้วยจับอังสาวนี่นะเราลงมาเทียนเช้าเนาะมาเลยมาไปลูดอมเองเลยลูดอมช่วงเวลาเอาไหม ที่รู้เป็นยาตัวไปดูเรียกเอาละไอ้ที่มันยาสวาบยาละไอ้ที่ที่ที่ด่าเลมียาวจะอ้อมอยู่บิดอกาทันนับบุหรี่อาศัยเดี๋ยวว่าจะมาสิยาอัลลอฮ์ได้ช่วยเป็นยังไงสินะกงซาวะสายันที่ขีนามิจิวาปันเลยเอเยชีรุงอังเอรุงอาศิวาเลมิชาเตียเลชายาคอมามติไอ้ที่รู้มีโอคับบอบชิดดูนิลากระจายปกุเรียเดี๋ยวจีนลาเรจิวา ที่นั่นไม่ใช่ว่าปัญหาเลยสิ่งกูนี่งาโกนี่เนี่ยมีอะไรมาแล้วสิ่งนั้นกงสาวะสายันตีดาวจูนี่เลยจูจ้าอูไม่นั่นลูกไม่อะไรเลยนะสิ่งอะไรแค่นี้งาเลยจะเข้ามาไม่ใช่ไอ้ที่ไอ้ยิมชิโร่ที่เป็นยังไงไม่เห็นชัวร์เลยดังว่าจูนี่เก็บนั่นลูกรู้ดีว่ามีอะไรอะไรเนี่ยลองดูแล้ว ที่รู้เสียงไม่ดีรู้หูรู้เสียงไม่ยังรู้อะไรไม่เห็นรู้เลยที่รู้มาเจียมผู้พังบัวเลยไม่ใช่ผู้เสียงไม่ดีเราจริงไม่ดีเราเป็นเนี่ยละเกี่ยวกับตัวเราเดียวตีมาเสียงยังนั่งเงียบชิวเนาะเขาเดี๋ยวมาละอุลาเรจินนาลาเรจิมาตัวเราเดียวรู้ๆที่กันพี่ว่าอย่างว่ามาอากุยฮะมาโฮคุณยังชอบแบบบีเดอุมาเนาะมาอากุนี่เรียนยงไอมาอดองจูนี่เรียนจูจ้าไม่นั่นรู้เลยมาอากุนรู้มาอากุนเลยสุดาเท้า อดองมาจูบุษย์เห็นตัวนี้เลยกูอดองมาจูบุษย์ก็เป็นแบบนี้มาแล้วล้านเลยเป็นเนาะแต่ก็อุมาตะคุณเราก็ท้าบีเดอุมาก็รับบูดองเสนาเดียกันเองอาศัยดูว่าพิมพ์มาสิยังอัลลอฮ์ได้ช่วยเป็นเด่นนั้นเต็มที่สาบัดที่ขีนาวาปุระนันนี่อนุทุนเนี่ยในยุคนั้นยุคชีวิตนั้นสิบวันเลยมีชาเดียเลยมีชาเสียดูสาวตาวกับสาวผู้ยาวเนี่ยนี่แหละเนาะแล้วนี่แหละเรื่องปกุบลูกพิมพ์มาแล้วเนี่ย
ลีนิวอ่ะลุทธะตัวเลยมียาละเสียงกงตัวบีชุดอ่ะภาษามาไม่ใช่หรอมียาดันเดชาวมียาองค์จิลีบมาเต็มไปด้วยเสียงเนี่ยสวยไปด้วยพิจารณาดิมียาโฮ่ฮะแบบเสียงเนี่ยหูสุดขาดพิจิเลยไอ้มียาดันพิจิเลยกิสามามียาดันฮะดูส่วนเนี่ยดูพิจิละลีนิวยัดตรงอันเนี่ยพิจิละลีนิวยัดตรงอันเนี่ยพิจิละไอ้ลีนิวยัดตรงอ่ะสุดเลยเสียงเนี่ยมีทาวราเสียละ เนาะเสียงอะไรพี่วินเนี่ยมาพี่เนาะกงด้วยเสียงลงว่ากงด้วยพี่ชวนเนี่ยดิมยานะฮะเอาจังวะเอาจังด้วยพี่เนี่ยชวนดิมยานะลงไหนนี่ล่ะเอ้ยชวนดูเรียมาลงไหนเนาะลูกกูมาลงไหนเนาะเนาะเขาเดาไม่ละอันนี้อุมาลงกองหนาไหมเสียงกงด้วยเนี่ยดิมยานะเดชังมาลงไหนเนาะส่วนตรงด้วยเราไม่ชอบแบบรู้ลิบชี้แบบเดียวหรอกปุระนันนี่อันดูถูกเนี่ยเสียงน้องพี่เดียวพี่ยินเนี่ยแบบเสียงกูอาตาพี่พี่เราลดลดเลยเราเสียงพี่ เงี้ยตรงนั้นสวีดีสังเวียเราไปเปลี่ยนเนี่ยเอาละรู้อะไรบ่วะเส้นอะไรจีเนาะฮะกูเลยไปอะไรที่ชี้ได้เนี่ยละรู้อะไรบ่วะมันใจรู้อะไรจะมาเปลี่ยนอะไรไม่สุดเนาะได้มาเลยอยู่อยู่ตรงอ่ะเปลี่ยนอะไรทำอะไรที่มาเปลี่ยนอะไรมาเนาะอะไรอันไหนท่ากูอะไรที่จะมาไปเปลี่ยนอะไรไม่สุดได้ที่มาเราไม่เลยอยู่อะไรที่อันไหนท่ากูเก้าเนี่ยเนี่ยส่วนมาอู้กันเนี่ยสั่นลงมานาเรื่องที่มาชี้เนี่ยเก้าเนี่ยส่วนมานาเกินเนี่ยสั่นล
ขณะนั้นน้าพี่อันนี้นะตัวเราเก่าเนี่ยนะถ้าอยากดีลูกเชิดบาลาดีลูกเชิดบาลาเอริจิมาโกเสียเส้นแบบยิ้วสุราหูโกตีเรจิมาอ๋องาเส้นแบบยังยิ้มใส่ในนี้บาลาลูเลยตีอ่ะถ้าได้สูเรจิเนี่ยดูยังอับลูนี่มาเลยสุราหูเลยดูมีเลยดูพี่มาแบบอุจิโนะน้าเลยจ้าเลยดูยังดูยาพี่มาเก่านะถ้าอย่างเดียงงงเลยตัวเดนเนี่ยเสียงเลยตัวเดนเนี่ยถ้าที่ขณะนี้ตัวว่าเรียวอุจิโนะมีเงินส่ง ว่าอุจิโนะมีเงินอ่ะมันสู้มือเลยมีอะไรเลยลูมาเลยเวสาพีเลยมันจะแล้วบอกตัวมันสู้กงโนะเส้นบีเลยใส่ดีใครดีเนี่ยไปตัวนี้ละปีนี้วันจีไรไอ้จะมาสู้ทุยเนี่ยไปด้วยเอาละถ้าอโบยันรีบไปด้วยฮะเนาะแต่แค่เนเน่เนเน่จีไรมันสู้บอกว่าสู้ทุยไปเอาเดี๋ยวมาละแต่อุจิโนะมีเนี่ยอะไรมีเงินด้วยจงเนี่ยอะไรด้วยจงเนี่ยบ้าเนาะเส้นบีเลยปงสามิวเลยดีด้วยเนี่ยละอย่างลูเซียนเนี่ยว่าด้วยเนี่ยเราดีเนี่ยยี่เนี่ยปัตตาบ
ดีวะดูดาตุดามันนัดดามันลูดองหัวอะไรดีลูดีอยู่เอาละดีลูดีอะกูมีอาชีพตั้งแต่เดียวหัวไหนเนี่ยถ้ากูเป็นคนยังเลี้ยงเลยสิบุรุษละบ่เอาละเป็นกูจ้างในเนี่ยนาลีมีอาชีพไม่ใช่ดีลูดีกังว่าหัวใหญ่เดียวเจเจลองทุลละเจเจเจียมทุลละตีไหนเอาละถ้าจะอยู่อยู่ยังโน่นัดดังวิกาอันนี้เนี่ยจะยังหาบารมีสุร อุลานาลายังอาเมลุนัยลุนัยกูเมลเวอูทีนี้จะว่าอย่างไรบ้างอุลานาลาได้จริงมาตัวของเดียวตีมาไม่ตีงาของเดียวข่ายอะไรไปงับเจตนางาเชียนถามมาต้องงาเล่งงาเผาถามมาที่กิจจะเดียวเดียวกุญยลุยาได้เนี่ยถ้ามโหรู้จริงจริงดอกกุญยลุไม่อยากกูเชื่อกูจะอุตส่าห์กุญยบุษกูรู้ดอกไม่เชื่อไหนเนี่ยเอาละถ้าจะอยู่อีโรเนี่ย กูจินนั่นมุยาเรื่องเสียงกูยังจะอัตโนนัยกูอาจีเรื่องตรงอ่ะรู้อะไรเอริอาจีเรื่องตรงอ่ะก็บ้าดูตั้งเวก้าเอริตั้งเวก้าเรื่องลูกจีนไปดูดุยนี่ละเส้นนั่นนี่ละมีมโหบ้าอู้กูพิเศษเหรอกูว่ากูเป็นพิเศษตรงมาดุยนี่ละมันมีนี่ละที่ละมัวก็ไม่ยากอ่ะที่เป็นพิเศษกูถ้าเจเจเป็นยังมีไม่ส่วนใหญ่ที่ละนี่อะไรจีเป็นสุดละอารมณ์เสียเลยแต่จะอุจินรู้ว่ามันมีในเนื้อด้วยจังแต่การมาดูดุยมันมีในเนื้อด้วยจังมีสวาบยาละ มีโนมุลุมีเนตัยพิอัฏฐาลาเวแต่เดี๋ยวชาติสนาจีอะไรโอ้เดียกะบ้ามาไม่ใช่ดาวอาชีพยาบิดามหูดาวฮัลโหลบิฮัลโหลได้เป็นบ้ามาบ้าบ้าลาเพราะว่าเนี่ยพิเศษเนี่ยโว้ยมาได้พิอัฏฐาลาบ้าลาตัวใหญ่เลยเอาละแต่จะเดียร์ชาคุมาด้วยสุดเลยสกัดเดียบูบูบิดอนาเลนาเลลายาเลยแต่จะกูขนาดกูไปว่าลูกผู้รู้นาเลอ่ะแต่ที่เนี่ยเปลี่ยนยาวกูใช้ยังเนาะดีกูใช้ยังแต่ก็ยอยู่ด้วย นั่นดีกว่าไม่เลี้ยงเนี่ยเปล่าหรอเอาละแต่ไปดูอาทว่าไม่ได้สุดเลยไปนี่กูอาจารย์จะเปล่าเลยเนาะอาทว่าเจนซีทัดดังอ๋อเพราะว่าเยอะขนาดเยอะเลือดด้วยตัวว่าดีกว่ามีนบีดอกที่เล่นเนี่ยตัวลิบเชฟุตอะไรเปล่าเปล่าคุ้มเสียบีดอกมาเปล่าเจนโอเสียบีดอกเปล่าเนาะมาเจนาลีดีปะดีคนเนี่ยด้วยมาแล้วยอยดูเนี่ยซีเนี่ยก็เนี่ยก็ว่ามันดีทันในเงาปะแต่ก็อารมณ์ด้วยชีวิตบีดอกเปล่าไม่เบาดูดีสุดละมีมีโอเอาละ
ดูดิสระมีโอคุลุตงยาจอสระมีโอซาตงยาบ่ตราเดียชัดแต่เนลุปาดูนงเนเรลุเลปามาเวเอาละมีโอมีนสีเรลุปาลุมีโอมีนเนเรลุเลปามาเวเอาละตัวต่อตีจาระก็รอมาดีโลกุตอบีโลลุเลอุเมเฮโลดุยบีโลยาวลาเรสุเรกัวซาชีกันเด็กกันปาร์มีเรียรับปากเบียดาตีโลอันยันยี่รอมาฮ์อันยันยี่โมดอเลเบตคาลีปิญญาสีตรีบเชคเฮสุราเลสีเดียเอาละ ถ้าอย่างที่สุดแล้วรู้มาลูกบัวได้สุดแล้วไม่ใช่บุตรีอารมณ์เปียถ้าอย่างคู่หาตรีเป็นสักครั้งลูกตรีเป็นไม่รู้ที่ลูกบัวที่ดีมีลูกไหนยาบุอดีตก็อยู่เจ้ากันเอาละบ้าไปเอาละยังจีจีอยู่ที่ดีเนี่ยลูกอ่ะโอ้สิ่งใหม่เนี่ยเนี่ยเป็นอย่างนั้นพ่อไม่เจ้าจ้าบุนะพ่อเนี่ยก็อดาลูกเปียนะเพราะนั้นลุงเราอยากเลยเราไม่ได้แล้วบีกันเลยอุจินุสข้ามวัยเรื่องว่า องค์นี้ผมอาเป็นเนี่ยที่ดีสิเสนอจะสวดเรียนเลยจ้าละเอาละเพราะอดีตเรียนจะอภิรักษ์ยันลวดเลยสวดเลยไปเสียงยามาพิวอากุตุริมยาละแต่ไม่ปีมาอุจิงาจ้าละองค์นี้ตัวเสียงองค์นี้ตัวเจ้าเนี่ยตัวยันลวดเลยอดีตเจ้าอีกดอกแค่สวดตีเรื่องอะไรลามาพิวเลยเอาละอายุอีกดอกลงวะอดีตองค์เจ้าละอุจิโนคุณมันลบบ่าว ผมโยราตีโลเซียนพี่นั่นลงมาว่าอริกิสาอริกิสาเอาละขันรู้ไม่ยากยี่จีเรศโลเซียนนั่นแสดงว่าอารมณ์ชินิรามันนี่เราดีเช่นนี้มาดีเราลงไปสุดเลยยี่เจนนั่นลามาเราอริโลพูนนั่นตอนนี้เราอาศัยมันเจียวนะอริกิสาลงมาอุจิโนนะคุณมันลบบ่าวนะเอาไปเราสกามันเจียวบุเอาละตอนนี้เนี่ยว่าจีกังกูเทิงเทิงบุเอาละทุกที่เช่นดีจะมาอย่างมามาเป็นเจียวบุ แล้วเราเห็นวิโรจน์สาวในรถเยอะมาละฮะแล้วสุรามโหนะถ้าวิโรจน์เนี่ยเช่นไหนมาเนาะไทยไหนยาบุเนาะเวชินีเรามาจังคุณในไลโอมาเหตุสุรามีมันเล่าจาบุมีเรื่องเล่าไหนหมดเกลือไทยเราเช่นวิวชวนออกมาแลนชาวในรถยาบุรีเล่เนี่ยเอาละรีเล่เซียนยังก็มาทำอะไรแบบมีอะไรจูดาจีถ้าอย่างนี้เสียลูก เราคันเนี่ยตัวบีโร่ต้องลงเล่นในรามอยู่มันเล่าเสียงเราบีโร่อุจิโนมีนะเบียวว่าไหมเอาละมันได้แค่มาที่ธรรมายุเนี่ยธรรมายุเอามาไปเชิงกงในยาวนี่เลยแค่มาเลยไปเชียงนี่ไปเชียงที่โกโมสระอุจิโนที่บัวมาไม่เปียไม่เปียลาบีโร่เบียวนี่มาเอาละอ่ะที่การรอโกเล่าเมื่อลูกจีว่าถ้าได้ที่เล่าโกเล่าเนี่ยลูกเสียงจะชาวบ้านมากกว่าเบียวจะมันรู้ที่แค่ โอ้ลูกก็สุดมีเมียมาลงไหนยาลูกแต่ชาติชาติจะรักเดียวจริงๆเบี้ยวนี่ได้แล้วเหรอแต่อะไรเว้ยเบี้ยวมาบ้าไปเบี้ยวมาเปลี่ยนลูกเราไม่ยากของสิ่งเอ็ดลูกมีอยู่ในเงี้ยสิ่งเปลี่ยนได้ลูกเลยมาลงไหนเนี่ยลูกเลยนอกจากเบี้ยวได้ลูกเลยได้เลยอ่ะโอ้กูเลยเสียงมันยังลงนี่ละมั้งบ่ตุ้มยาวเลยเว้ยที่ใกล้สิ่งเดียวจังถ้าอุจิโนะมาเทิงลูกไม่ยากเราอยากให้ชิ้นเนี่ยเลยเว้ยเทิงสิ่งเนี่ย เราถึงสิ่งนี้เนาะใช่ไหมเราสกัดเบี้ยวเราเล่มขันเนี่ยตัวบ่เอาละสกัดเบี้ยวเราเล่มขันเนี่ยตัวบ่กูลาเบี้ยวเดี๋ยวสุดลุ่ยเนี่ยดาวเล่มขันเนี่ยตัวบ่ลาเบี้ยววิสุยกูอ่านหน้าท้องรู้เลยมือยามาเปียกูอ่ะกูมันเนี่ยกูนี่ไม่สุยตู้เดียวเทียบเบี้ยวเลยยามละสกัดเดียวเทียบเบี้ยวเลยยามละเดียวเทียบรู้รีเบี้ยวแล้วสกัดเดียวเทียบเบี้ยวมียาวนะเราไม่ยากอีเส้นละไหมเอาละ อ่ะพอเนี่ยสิโลตัวเราเนี่ยจ้าเราสกัดเบี้ยวได้กี่ชาเอาละแต่ยังดูแลให้ดูแลก็ดูก็เล่าเนี่ยไม่สุดเลยใช่ไหมที่เนี่ยเงี้ยมีอะไรบ้างเช่นเราสกัดเบี้ยวบีโร่เนาะเนี่ยสิบเอ็ดกันจะเกิดเนี่ยเจเนตัวอายุตัวกันมันมีอายุเยอะแค่ไหนกันนะอ๋อจะเป็นนั่นนั่นมาเช่นนี้เลยนะเนี่ยเราบ้าแล้วเนาะเอาละมีอายุเราไม่เข้าแต่ไม่ ไอ้เดี๋ยวเราไม่เอาสูบีโร่เจเนตัวลิลิวชิโร่เนาะไม่เอาเพียวมาพอบุลูกเจ้าว่าเราลงไม่ตู้ด้วยเทียนเบียร์ยกตัวตู้เจ้าป้าวันเจียนที่เบียนดูเรื่อยไปไม่ที่ใครก็ตาลูเรียวเอาละอะไรมาลูกเจ้าดีแต่ก็เดี๋ยวเปลี่ยนเนาะลูเรียนลูเรียนเนาะสิ่งสิ่งเดียวแต่ว่าจะอะไรแต่ยังไงมาเป็นดีเจน่าบ้าแล้วสิ่งสุดท้ายจะช่วยอะไรฮะที่ที่ชาจะต้องมาทำเดียร์ไม่รู้ว่า ที่ว่าเรื่องสิ่งก็แต่เมื่อกูไม่รู้เช่นเราไม่รู้จักแต่เมื่อกูรู้เช่นเราเราไม่รู้จัก
ตีตมะอายิตีหอล่ะแต่ตะชู่สีกั้นเนี่ยเตยวนตมัตถาเนี่ยไม่รู้ตมัตถาโหลเลยไม่ผิดผู้บ่เนาะกั่วกั่วโหลมาเลยสยามว่าซุสงไห้มาลุงงาหยอกถ่ายนี่เจ้าอีดิทมินซ่าได้จ้ะเนาะอะจูว่างาเสร็จแท้ตาเลยส่วนงาเนี่ยเสร็จซ้ากั่วไม่ศีวสุดาตีอ่ะไอ้สีกั้นမျိုးเยถาโหลดล่ะงากูเว้แท้ตาเลยลูกอ่ะเว้งาหยอกเว้ศีดิกูอ่ะ 2 คู่ซ้าไล่มั้ยส่วนไม่รู้วิบัญญะมาเลยดีจอกีเนี่ยสึกกูบาทินจี้เสียมาไม่ศีวโหลอัญญาเราเมีย ဟုတ်တယ်မဟုတ်လားအတရားတော့အားထုတ်နေတာပဲလေဘယ်နဲ့လုပ်လဲဉာဏ်စဉ်းစားတဲ့အကောင်ကိုယ့်ရဲ့လောဘကိုဒီလောက်လေးတော့မတတ်နိုင်ဘူးလားဒါဥမာပြောတာနော်တခြားတခြားလည်းပဲဟောတာမန်စိတ်မြင့်မြတ်မှုကလေးရှိတယ်ဆိုရင်တော့မလုပ်တဲ့အလုပ်မျိုးကိုတချို့ယောဂီတွေလုပ်တာကိုတွေ့ရတယ်စဉ်းစားတယ်တော့အလုံးကောင်းတာအဲ့တော့ဦးဇင်းကတော့ဗေဒိအတွေ့ရရောက်ရောက်သွားတော့ဆိုတော့အော်လူတဦးချင်းစီတယောက်ချင်
ท่านเจริญล้นลุกนาทีนี้อยากเอาไม่ว่าหูนี้อยากมาเอาหูว่าก็เอาไม่ที่อยากมาเอาหูปีสูงนั่งเกลี่ยกูเลยดีได้เป็นอะไรอยากเล่าช่วยนี่หมดเลยดูมีอะไรจะต้องเรียนรู้อะไรบ้างเลยเอาละแต่รู้ดูจริงที่อยากจริงที่จะตบตบว่าจะอารมณ์ที่อยากมาช่วยทุยเลยสังเกตที่อยากมาเอาไม่รู้หูว่ามาอย่างก้องนี่อะไรสิ่งอะไรเนาะแล้วรู้ดูมีอะไรไปสิเท่ามาขันนาตัวเราเอาละได้ไหมลูกพูดหน่อยมาพิจารณาเนาะ สักอะไรไปตั้งไหนเนี่ยมันจะมีอย่างที่ยังไม่เอาละเราอุจิโนปโยมโยมโยมเนี่ยที่เดบัตโตที่บอกมาเนี่ยนั่นลาบีโรโจยโรเย่แล้วดีโลกุสเรื่องนี้มันเล่าไหนมาท้าวกูพิมพ์ไม่รู้สิเดี๋ยวมาเราเสนาได้เอาละเราอุจิโนปโยมโยมเนี่ยเราไปเดียวจะนายสิโรไหมเนาะดีจังอามีเรามาทำมินิงาเซสิตาเอาละแต่ยังอุจิโนปโยมได้เด็กคนนู้นยังไปเรื่องนี้ชกจี้เอาเนาะอะไรเปลี่ยวเหรอ ไปรู้อัตุยามเลยสุริยบังหูเจ้าเอ๋ยอัตุเช่นสิทธะบุตรเนาะที่ขณะยะตบาวาพเชเดนโอเจนเดียนาเจนเดียยาวมลาดีเกมาที่โลกสุดมีเรื่องไหนมุอุลานาระเดชิมาเลยเวก็อันนี้เนี่ยเส้นเด่นเส้นสายเนี่ยอันนี้ทัดคู่กูจะสิเดียบุนั่นดีเยอะเจเนที่โลกสุริยลุนาบุรีเนี่ยลูกจ้าบุตรได้เปลี่ยวเลยเอาละเราจะสิกันบังดีตาเนี่ยอุจิโนเปลี่ยวบ้านเนาะถ้าจะปิดตาบังตัวเราโนดี อับมาดาสุเรตติเดียละกันทามบีโรกูกามาดกูขันามาเทนชาอับเชบอนีเดตบาวาเดียริโกอเมงกาอเมอเมยาบีโรโนอติตรีเนโนเนเรติมิมเยเดจิเซโกสวาชิเดมยาเจนโตนัยยาเรตุระกาวนิพเชจาบาจิลุจิโนสันนับจูบีโรเจ้าอิตุระจิโนอาลงจุลุทาจาเรตานาตีละมาริพเชนยากุดูอเมอสุจุโรเยสวันตติจังพยาดบีโรโดติเมญะพุญญะเมญะนิบังโก เรียนเท่าเช้าเนี่ยมาพิวยาสิ่งกงโตหุปัตนาอังสุพิวยาคงยาตัดที